안녕하세요, 여러분. 오늘 밤 여러분의 숙면을 방해하는 코골이에 대한 고민을 싹 날려줄 꿀팁 5가지를 들고 왔어요. 코골이 정말 괴롭죠? 본인뿐만 아니라 옆에서 함께 자는 사람까지 힘들게 하니까요. 하지만 너무 걱정 마세요. 오늘 알려드릴 꿀팁들을 꾸준히 실천하면 코골이 없는 편안한 밤을 맞이할 수 있을 거예요. 자, 그럼 바로 시작해볼까요? 1. 체중 조절. 몸을 가볍게, 숨소리도 가볍게. 혹시 나이살이라고 부르는 녀석들이 좀 붙어있나요? 솔직히 말씀드리면 과체중은 코골이의 아주 흔한 원인 중 하나랍니다. 목 주변에 지방이 쌓이면 기도를 좁게 만들어서 코골이가 더 심해질 수 있어요. 마치 좁은 길목을 지나가는 바람처럼 낑낑거리는 소리가 나는 거죠. 그렇다고 너무 낙담하지 마세요. 꾸준한 운동과 건강한 식단으로 체중을 조절하면 코골이가 눈에 띄게 줄어들 수 있답니다. 특히 목둘레가 43cm가 넘는다면 더욱 신경 써서 관리하는 게 좋아요. 걷기, 조깅, 수영처럼 숨이 약간 찰 정도의 유산소 운동을 꾸준히 해주시면 아주 좋답니다. 다만 잠들기 직전에 격렬한 운동을 하는 건 오히려 숙면을 방해할 수 있으니 잠들기 최소 2시간 전에는 운동을 끝내는 게 좋아요. 자, 오늘부터 가벼운 몸으로 코골이 없는 상쾌한 아침을 맞이해 보자고요. 2. 금주와 금연. 코골이의 적. 술과 담배 아웃. 혹시 잠들기 전에 맥주 한 캔 또는 담배 한 대 태우는 습관이 있으신가요? 잠깐. 코골이를 줄이고 싶다면 지금 바로 멈추셔야 해요. 술은 우리 몸의 근육을 이완시키는 효과가 있는데 이게 기도를 넓혀주는 게 아니라 오히려 더 좁아지게 만들 수 있거든요. 마치 댐이 무너지듯이 코골이가 쏟아져 나올 수 있다는 거죠. 담배는 또 어떻고요? 담배 연기는 우리 호흡기를 자극해서 염증을 유발하고 코골이를 더욱 악화시킨답니다. 그러니까 코골이 없는 깨끗한 밤을 위해서는 술과 담배는 잠시 멀리하는 게 좋겠죠? 금연과 금주는 단순히 코골이뿐만 아니라 여러분의 건강에도 엄청난 이점을 가져다 줄 거예요. 오늘부터 술 대신 따뜻한 차 한 잔, 담배 대신 상쾌한 공기를 마시는 습관을 들여보세요. 3. 수면 환경과 자세 개선. 편안한 밤을 위한 맞춤형 환경 조성. 잠자리에 들기 전 여러분의 침실은 어떤 모습인가요? 혹시 너무 덥거나 춥지는 않나요? 시끄러운 소리가 들리거나 빛이 너무 밝지는 않나요? 코골이를 줄이기 위해서는 편안하고 아늑한 수면 환경을 만드는 게 정말 중요해요. 방 온도는 18에서 22도 정도로 유지하고 조용하고 어두운 환경을 조성하는 게 좋답니다. 그리고 중요한 건 자세. 천장을 보고 똑바로 누워서 자면 혀가 뒤로 밀리면서 기도를 좁게 만들어서 코골이가 심해질 수 있어요. 옆으로 누워서 자는 게 코골이 완화에 가장 좋답니다. 옆으로 눕는 자세가 불편하다면 목 뒤에 6cm, 어깨에 2cm 정도 높이의 베개를 받치고 측면으로 30도 정도 기울여서 자는 것도 좋은 방법이에요. 등에 테니스공 같은 물체를 붙이고 자면 무의식적으로 똑바로 눕는 걸 방지할 수 있겠죠? 베개 높이도 중요한데 너무 높거나 낮으면 오히려 목에 무리를 줘서 코골이를 악화시킬 수 있으니 자신에게 맞는 높이를 찾는 게 중요해요. 마치 나만을 위한 맞춤 침대를 만들듯이 최고의 수면 환경을 조성해서 코골이 없는 꿀잠을 자보세요. 4. 스트레스 관리. 마음의 평화가 코골이 완화의 지름길. 혹시 요즘 스트레스 많이 받고 계신가요? 일이 너무 많거나 인간관계가 힘들거나 미래에 대한 불안감 때문에 잠 못 이루는 밤들이 많으신가요? 스트레스는 만병의 근원이라고 하죠. 코골이도 예외는 아니랍니다. 스트레스를 받으면 우리 몸의 근육이 긴장하게 되고 호흡기 근육도 마찬가지예요. 긴장된 호흡기 근육은 기도를 좁게 만들어서 코골이를 유발할 수 있답니다. 게다가 스트레스는 수면 부족으로 이어져서 코골이를 더욱 악화시키는 악순환을 만들기도 해요. 그러니까 코골이를 줄이기 위해서는 스트레스 관리가 필수겠죠? 매일 6시간에서 8시간 정도 충분한 수면을 취하고 규칙적인 생활 습관을 유지하는 게 중요해요. 명상, 요가, 가벼운 산책, 좋아하는 음악 듣기 등 자신만의 스트레스 해소법을 찾아서 꾸준히 실천하는 것도 좋은 방법이랍니다. 마치 정원사가 정원을 가꾸듯이 마음의 평화를 유지해서 코골이 없는 평온한 밤을 만들어 보세요. 5. 코 질환 치료. 숨쉬는 즐거움을 되찾아드립니다. 혹시 비염이나 축농증 같은 코 질환을 앓고 계신가요? 코가 막히면 입으로 숨을 쉬게 되고 이는 코골이를 유발하는 주요 원인 중 하나가 된답니다. 특히 밤에는 누워서 자는 자세 때문에 코막힘이 더 심해질 수 있어요. 마치 수도관이 막힌 것처럼 숨쉬기가 답답해지는 거죠. 그러니까
코골이를 줄이기 위해서는 코 질환을 적극적으로 치료하는 게 중요해요. 병원에 가서 정확한 진단을 받고 적절한 치료를 받는 것이 가장 좋답니다. 평소에 식염수로 코를 세척하거나 가습기를 사용해서 실내 습도를 유지하는 것도 코막힘 완화에 도움이 될 수 있어요. 코 질환 치료를 통해 숨쉬는 즐거움을 되찾고 코골이 없는 편안한 밤을 맞이해보세요. 자, 오늘 코골이를 줄여주는 꿀팁 5가지 어떠셨나요? 체중 조절, 금주 및 금연, 수면 환경 및 자세 개선, 스트레스 관리, 코 질환 치료. 이 5가지 꿀팁들을 꾸준히 실천하면 코골이 없는 상쾌한 아침을 맞이할 수 있을 거예요. 하지만 코골이가 너무 심하거나 다른 건강 문제가 동반된다면 꼭 전문가의 도움을 받는 것을 잊지 마세요. 여러분 모두 코골이 없는 편안한 밤 되시길 바랍니다.